พี่น้อง ผู้ข้ามาส่งกำลังใจไปให้พระเอกตาอี ผู้บ่าวตาอีแห่งอีสานนครศิลป์เข้าโรงพยาบาลในวัย 27 ปี ลาวบอกว่าปีนี้คือปีชงลาวให้ 27 ปี ตอนแรกก็แอดมิดตอน 27 ปีเต็ม ครั้งแรก ครั้งที่สองเนี่ย ครั้งที่สองคือตอนที่กำลังจะหมดวัย 27 ปี ทำไมเป็นปีชงของฉันเหลือเกิน ว่าซั่นว่านะ ผู้บ่าวตาอีลาวออกมาจ่ม นั่งใส่ชุดโรงพยาบาลอยู่ในโรงพยาบาล ลาวก็บอกว่า ขอบคุณทุกความห่วงใย อาหารเป็นพิษ แล้วก็มีการติดเชื้อในลำไส้ คุณหมอให้นอนสังเกตอาการ แล้วก็ให้ยาฆ่าเชื้อ 2 วัน พะนะว่านะ ผู้บ่าวรูปหล่อแห่งอีสานนครศิลป์ การแต่งองค์ทรงเครื่องของตาอีนี่ ข้อยว่าเป็นผู้ก้าวล้ำนำสมัยเด้ เป็นการนำแฟชั่นชุดเพชรมาเผยแพร่ เป็นแฟชั่นใหม่ๆ ที่ครีเอทเองน่ะ อันชุดเพชรเอวลอยเนี่ย ลาวเป็นผู้ริเริ่มการใส่ก่อนเด้ ข้อยเห็นตาอีนี่เด้ใส่ก่อน พี่น้องเอ๋ย ชุดเอวลอยเซ็กซี่เป็นตาหน่ายก็ยังว่า หน้าตาก็รูปหล่ออยู่แล้วเนาะ โชว์ขี้กระบือทั้งเซ็กซี่ ถอดเสื้อออก ซุมเจ้าเห็นลาวตอนรูปถอดเสื้อออกบ่ ว้าย กล้ามเป็นล่อนเป็นล่อน รูปสีชมพูออกต้องออกต้อง หล่อ หล่อ ผู้บ่าวตาอีแห่งอีสานนครศิลป์ พี่น้องเอ๋ย ชุดเพชรอีกชุดหนึ่งเป็นผ้าเบี่ยงตั๊ว จักลาวเอาอิหยังบุมาถักเป็นผ้าเบี่ยง มาเฮ็ดเป็นผ้าเบี่ยงเหลืองๆ น่ะ เหลี่ยมยุบๆ ยาบๆ แต่งองค์ทรงเครื่องหัวม่อนเครื่องเพชรหมู่นี้ ข้อยว่าลาวเฮ็ดดี เป็นผู้ก้าวล้ำนำสมัยในการแต่งองค์ทรงเครื่องชุดเพชรชุดหมอลำ แล้วหน้าตาก็ดีพร้อม พี่น้องเอ๋ย ได้ยินข่าวว่าเป็นผู้บ่าวจังหวัดเลย พะนะว่า ส่วนใหญ่คนจังหวัดเลยมันหน้าตาดี พี่น้องเอ๋ย ขาวอ่อนหล่อน ขาวปานไข่ปอก ขาวปานดอกฝ้าย ขาวปานลูกเก๊ก ก็ยังว่า บัดนี้นี่ โอ้ย มาป่วยเข้าโรงพยาบาล คำแพงอีพอ คนแก้ว แก้วหมูตัน พันหมูดอน อาหารเป็นพิษ จักไปกินอิหยังบุเป็นพิษเป็นภัย ให้ปลอดภัย ปลอดภัยเด้อบักหล่า ยามฮ้อนฤดูร้อน อาหารมันก็สิจั่งซี้ล่ะ มันโอง่าย มันบูดง่าย กินอิหยังก็ระมัดระวังเด้อ ลูกเอ๋ย เจ็บหนักก็ให้ทุเลา เจ็บเบาก็หาย ให้หายให้ส่วง คุณหมอรักษา เทวดาคุ้มครอง ให้ส่วงให้เซาซะเด้อ เป็นอิหยังหนอ สามมื้อดี สี่มื้อไข้ หนาวในในไข้บ่ส่วง หน่อยหนึ่งหนาว คราวหนึ่งฮ้อน ห่มผ้าว่ากระเทินแท้หนอ ให้ส่วงให้เซาซะเด้อ ปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างดอกหางคิง ปัดไปซะเด้อ โตนกฮูกมากูกเอาขวัญ โตตะวันมาปั่นเอาซีน ปัดไปซะเด้อ บักสะงิกโตมันบ่ปาก บักสะงากโตมันบ่ติ่ง ปัดไปซะเด้อ โตมันจกกินตับ โตมันจับกินปอด โตกอดกินบีมาม ปัดไปซะเด้อ แนวใดบ่ดีบ่ดี ปัดไปจากลูกจากหลานหิไป ไปอยู่ป่าไม้เหลียง ไปอยู่เวียงไม้อ่อน ไปคล้องกินอยู่หญ้า ไปคล้องถ่าอยู่ดินพุ้น 10 ปีจั่งอย่ามาถามกินข้าว 9 ปีอย่ามาถามนอนนำ เฒ่าข้าวสารออกดอก เฒ่าข้าวตอกโป่งใบพุ้น โตเจ้าจั่งเล่ามา ให้ส่วงให้เซาซะเด้อ คำแพงอีพอ ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานฝ้าย ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี นับแต่นี้ไปแรก แหกแต่นี้ไปหน้า ให้หอมเนียมทุกบาดก้ม ให้หอมอมทุกบาดเงย แนวบ่จบพอสิสี แนวบ่ดีพอสิล้าง ให้ขาวงามเกลี้ยงอ้อยหอย อย่างหยดย้อยน้ำก้นอย่าให้มี ให้ส่วงให้เซาซะเด้อ คำแพงอีพอ พระเอกสาธิตตาอี แห่งอีสานนครศิลป์ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ